ఇదైతే టైల్స్ వేసే రోజు సెకండ్ డే కంప్లీట్ బెడ్రూమ్ అయితే కంప్లీట్ చేసేసారు. నెక్స్ట్ హాల్ తర్వాతకి కిచెన్ చేస్తామని చెప్పారు. నిజంగా అది అయ్యే కొద్దీ ఆ ఎగ్జైట్మెంట్ వేరే. నాకైతే చాలా బాగా అనిపించింది. బెడ్రూమ్ చాలా మంచిగా అనిపిస్తుంది. ఎంతైనా ఆ వర్క్ అయ్యే కొద్దీ మనకి అంతో ఎంతో ఆలోచన వస్తుంది కదా, అబ్బాయి ఇది బాగుంది అని ఒక థాట్ వస్తుంది. నాకైతే అది కంప్లీట్ అయిన తర్వాతకే మంచిగా అనిపించింది. మా టైల్స్ ఎలా ఉన్నాయో కామెంట్ అయితే చేయండి. దేవుడి రూమ్ కూడా అయిపోయింది, కిచెన్ ఇంకా పెండింగ్ ఉంది. మా ఇల్లు ఎలా ఉందో మీరైతే మర్చిపోకుండా కామెంట్ చేయండి. హాల్లో కూడా కంప్లీట్ అయిపోయింది. కొత్తగా చూసే వాళ్ళైతే సబ్స్క్రైబ్ చేసుకోండి.